아이고, 구경 잘하셨어요? 퇴실 손님을 마주하는 상준. 택시 불러드릴까? 네, 저요. 네, 레이크뷰인데요. 손님들 가신다고. 상준이 이렇게까지 친절했던 이유는 잠깐만요. 저희 집 수건인데 소문 좀 적게 내주세요. 개업한 지 얼마 안 된 펜션을 홍보하기 위해서였는데 며칠 뒤 비오는 밤 멈춰있던 차량 한 대를 발견하고 들어오세요. 하루 계실 거죠? 네. 돈을 건네자 손님에게 친절을 베풀죠. 이거 큰 방인데 시원하게 비구경하다 가세요. 키는 여기에 두겠습니다. 그럼 쉬세요. 그런데 어제 이 사람 왔었죠? 그런데요. 사람을 죽였어요? 호되게 당하네요. 진정하시네.